హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ రూపా భరత్ వ్లాగ్స్. సో చాలా రోజులైందండి నేను మీతో ఈ విధంగా మాట్లాడి. చిన్న ఫ్యామిలీ ట్రిప్ వెళ్ళాం కదా, దాదాపు 4 డేస్ అయితే మేము ట్రిప్కి అయితే వెళ్ళాము. సో కాకపోతే చాలా టైర్డ్ అయిపోయాము వచ్చిన తర్వాత. అక్కడ వెదర్ వేరే ఉంది, కూర్గ్లో వెదర్ వేరే ఉంది, హెవీ రెయిన్స్ పడుతూ ఉన్నాయి. సో లాస్ట్ వీక్ వరకే మేము వర్షాలు అనేవి ఆగిపోయాయి అనుకున్నాం, కానీ అస్సలు వర్షాలు ఆగిపోలేదు, చాలా ఎక్కువగా పడుతున్నాయి అన్నమాట. సో ఆ హెల్త్ అంటే ఆ వెదర్కి మనము అనుకూలంగా వెదర్ అనేది మనకు అనుకూలంగా లేకపోవడం వల్ల మాకందరికీ బాగా జ్వరం అయితే వచ్చింది, కోల్డ్ కఫ్ ఫీవర్. సో మొత్తానికి చెప్పాలంటే బాగా వీక్ అయిపోయామన్నమాట. సో మన ట్రిప్ విషయానికి వస్తే ఫస్ట్ అయితే మేము మలాలి వాటర్ ఫాల్స్ వెళ్ళాము. సో మలాలి వాటర్ ఫాల్స్ వెళ్తూ ఉంటే కనిపిస్తుంది కదా, ఈ ప్లేస్ వచ్చిందనమాట. దీని పేరు నాకు అంత ఐడియా లేదు, కానీ చాలా సూపర్గా ఉంది. మొత్తం పచ్చటి గడ్డితో చాలామంది ఇక్కడ ఫోటోషూట్స్ కూడా చేసుకుంటున్నారు. చాలా బాగుంది. అక్కడ చివరి వరకు వెళ్ళొచ్చు, వెళ్తే ఏం లేదు, జస్ట్ చిన్న లోయలాగా ఉంది. కాకపోతే మొత్తం చాలా సూపర్గా ఉందన్నమాట. మనం ఫొటోస్ కనుక తీసుకుంటే చాలా మంచి క్లారిటీతో చాలా సూపర్గా వస్తాయని చాలామంది ఎక్కడెక్కడ నుంచో వచ్చి అక్కడ ఫోటోషూట్ అయితే చేసుకుంటూ ఉంటారంట. సో మేము కొద్ది దూరం వరకు అయితే వాక్ చేసాము. ఆ తర్వాత ఇంకెక్కడ దిగినా అవి ఫొటోస్ అని చెప్పేసి మేము వెనక్కి వచ్చేసాం. కానీ ఎవరికైనా ఇంట్రెస్ట్ ఉంటే కనుక తప్పకుండా తీసుకోవచ్చు అనమాట. చాలా బాగుంది ప్లేస్ అయితే. ఇప్పుడైతే మనం మలాలి వాటర్ ఫాల్స్కి వెళ్తూ ఉన్నాము. ఇవి వచ్చేసి నార్త్ కొడగులో ఉంటాయన్నమాట. మనం సౌత్ కొడగులో ఉన్నాం కదా, సో నార్త్ కొడగులో ఈ మలాలి వాటర్ ఫాల్స్ ఉన్నాయి. సో చాలా బాగుంది. అండ్ ఆ రోజు వాతావరణం కూడా బాగుంది, వెదర్ బాగుంది, అండ్ మొత్తం అంటే ఏరియా బాగుంది. చూడ్డానికి అయితే చాలా బాగా అనిపించింది. చుట్టూతా మంచి చిన్న చిన్న కొండల్లాగా ఉన్నాయన్నమాట. ఒక పెద్ద హిల్ స్టేషన్ చూస్తున్న ఫీలింగ్ కలిగింది. మొత్తం ఘాట్ సెక్షన్, కాకపోతే ఎట్లాగో వాటర్ ఫాల్స్ అన్ని ఘాట్ సెక్షన్లోనే ఉంటాయి ఇక్కడైతే. సో ఆ ఘాట్ సెక్షన్ తిరిగి వచ్చేసరికి కొద్దిగా ఇబ్బంది వేసింది, కానీ క్లైమేట్ అయితే చాలా చూడముచ్చటగా ఉంది. ఒకసారి చూసేయండి ఎంత సూపర్గా కనిపిస్తోందో కదా. ఇది ఇంతకు మన ఇండియాలోనేనా అన్నట్టుగా కనిపిస్తోంది. కాకపోతే ఇది మన ఇండియాలోనే, అది కూడా సౌత్ ఇండియాలోనే అండ్ నార్త్ కర్ణాటకలో అనమాట. సో ఫైనల్గా మనం మలాలి వాటర్ ఫాల్స్ దగ్గరికి అయితే వచ్చేసాము. చూస్తున్నారు కదా, దట్టమైన చెట్లు ఎంత సివియర్గా ఉన్నాయో చెట్లు అయితే, చాలా బాగుంటుంది. అండ్ ఈ వాటర్ ఫాల్కి మెయిన్ సోర్స్ వచ్చేసి కుమారాధార నది అనమాట. ఈ కుమారాధార నది ఇక్కడ నుంచే కుక్కి సుబ్రహ్మణ్య టెంపుల్కి కూడా ప్రవహిస్తూ ఉందన్నమాట. అక్కడ నుంచి నేత్రావతి రివర్లో మెర్జ్ అయిపోతుంది అనమాట. అండ్ అక్కడ నుంచి అది మ్యాంగ్లూరుకి వెళ్ళి అరేబియా సముద్రంలో కలిసిపోతుంది. సో ఇంత చిన్న నది ఎంత బాగుంది కదా ఈ వాటర్ ఫాల్. ఈ కుమారాధార నది నుంచి వచ్చే వాటరే ఈ మలాలి వాటర్ ఫాల్స్లో ఉండే నీళ్ళు అనమాట. ఎంత బాగుంది కదా. అండ్ చాలా బాగుంటుందండి. మనం ఇంకా ఫోటోలో కన్నా లైవ్లో చూస్తే కనుక చాలా బాగా అనిపిస్తుంది, అద్భుతంగా ఉంటుంది. అండ్ ఈ ప్రకృతి రమణీయతను చూడడానికైతే 2 కళ్ళు సరిపోవు. ఎంత బాగుందో చూడండి, చాలా బాగుంది. అండ్ మనం వాటర్ ఫాల్స్లోనికి అంటే ఇది కొంచెం కిందికి ఉంటుంది కదా, దిగడానికి స్టెప్స్ అయితే ఉన్నాయి. కాకపోతే స్టెప్స్ అనేవి చాలా ఎత్తులో ఉన్నాయి. చూస్తున్నారు కదా ఎంత అందంగా ఉందో ఇక్కడ నేచర్ అయితే. సో ఈ అందాన్ని చూడడానికి మనం ఎన్ని మెట్లైనా సరే దిగక తప్పదు. అండ్ దిగినా కూడా తప్పేం కాదు. మనం ఇప్పుడు ఎక్కడ ఉన్నామంటే మలాలి వాటర్ ఫాల్స్ దగ్గర ఉన్నామన్నమాట. సో ఇదైతే సోమవార్పేట నుంచి 23 కిలోమీటర్స్ వరకు ఉంటుంది కదా. సో సోమవార్పేటకు దగ్గరగా ఉంటుంది అన్నమాట. సో చాలా బాగుంటుంది, వ్యూ అయితే చూడండి ఎంత బాగుందో. సో ఈ వాటర్కి మెయిన్ సోర్స్ వచ్చేసి కుమారాధార రివర్ అనమాట. ఈ కుమారాధార రివర్ ఎక్కడి నుంచి వస్తుందంటే, సో ఇది ఇక్కడ నుంచి కుక్కికి కూడా వెళ్తుంది. సో వెళ్ళి లాస్ట్ కదా ఈ నేత్రావతి నదిలో మెర్జ్ అయిపోయి చివరగా అరేబియన్ సీలో కలుస్తుంది అనమాట మ్యాంగ్లూర్ దగ్గర. సో వ్యూ అయితే చూడండి ఎంత సూపర్గా ఉందో వాటర్ ఫాల్స్ అయితే. వాటర్ ఫాల్స్ కన్నా ముందు చుట్టూతా వ్యూ అయితే సూపర్ ఉంది, చూడండి ఒకసారి. సో అంతా ఇప్పుడు ఇది మార్నింగ్ ఐ థింక్ ఇది 11:30 అవుతుంది. సో 11:30కే మొత్తం పొగ మంచులాగా వచ్చేసింది అనమాట, కప్పేసింది. ఎంత బాగుందో వ్యూ కదా. సో ఇదే వ్యూ మనం చిక్కమగళూరులో కూడా చూడొచ్చు అనమాట. చిక్కమగళూరుకి దగ్గరలో కూడా ఇలాంటి వ్యూ ఉంటుంది. ఈ వాటర్ ఫాల్స్ని మనం దూరం నుంచి చూస్తే కనుక చుట్టూతా మొత్తం గ్రీన్ కలర్, ఈ చెట్లన్నీ కలిపి గ్రీన్ కలర్లో, మధ్యలో జస్ట్ తెల్లగా మన పాలు
చుట్టూ ఆకుపచ్చ వాటి మధ్యలో పాలు ఇట్లా పోస్తే ఎలా ఉంటుందో సేమ్ అలా కనిపిస్తుంది అనమాట. వాటర్ అయితే ప్యూర్ వైట్లో కనిపిస్తూ ఉన్నాయన్నమాట. ఎంత బాగుందో చూడ్డానికి అయితే. నిజానికి కొన్ని అనుకుంటాం కానీ ఇలాంటి ప్రకృతి అందాలను అస్సలు మిస్ అవ్వకూడదు. ఎంత బాగున్నాయంటే అంత బాగున్నాయి, చెప్పడానికే రావట్లేదు. సో మార్నింగ్ 11:30 ఆ టైంలోనే మొత్తం ఫాగ్ వచ్చేసింది అనమాట. మొత్తం పొగమంచు కమ్మేసింది అదంతా. సో అంటే ఇంకా ఆ టైం వరకు కూడా సూర్యుడు అనే పెద్దగా రాలేదు అక్కడ సైడ్. సో అందుకోసమని మొత్తం ఫాగ్ అలాగే ఉండిపోయింది. మీరు చూస్తుంటే వీడియోలో కూడా కనిపిస్తూ ఉంటుంది, ఇలా పొగలు అయితే ఇట్లా లేస్తూ ఉన్నాయి కదా. ఇంకా కిందికి వెళ్ళడానికి చాలా స్టెప్స్ అయితే ఉన్నాయి. స్టెప్స్ అనేవి చాలా ఎత్తులో ఉన్నాయన్నమాట. ఒక స్టెప్కి ఇంకొక స్టెప్కి గ్యాప్ చాలా ఎక్కువగా ఉంది. అండ్ కింది వరకు వెళ్ళొచ్చు. సో మేము చివరి వరకు అయితే వెళ్ళలేదన్నమాట. ఎందుకు అంటే సో కొన్ని దిగే వరకు ఇబ్బందిగా అనిపించింది. అండ్ ఆ తర్వాత మనం ఎక్కడి నుంచి చూసినా సేమ్ వ్యూ అనమాట. కిందికి వెళ్తే కొంచెం ఇంకా ఎక్కువ బాగా కనిపిస్తుందేమో. కిందికి వెళ్ళినా సరే మనం ఆ వాటర్లో వెళ్ళి ఆడడానికి కానీ ఆ వాటర్ని ముట్టుకోవడానికి కానీ లేదు. సో వాటర్లో దిగడానికి అయితే లేదు. ఇంకా అట్లాంటప్పుడు కింది వరకు వెళ్ళడం ఎందుకని అక్కడే ఆగామన్నమాట. చాలామంది కింది వరకు దిగి పైకి వచ్చేవాళ్ళు చెప్తూ ఉన్నారు. సో అంటే వాళ్ళు ఇబ్బంది పడుతున్నారన్నమాట. పైకి ఎక్కడానికి చాలా ఇబ్బంది, ఎందుకంటే స్టెప్స్ అనేవి హైట్లో ఉన్నాయి. దిగేటప్పుడు ఈజీగా దిగుతాం కానీ ఎక్కేటప్పుడే చాలా ఇబ్బంది. ఇంకా ఎందుకు అంత ఇబ్బంది ఫేస్ చేయడం అని. అందులోనూ స్టార్టింగ్ డే జర్నీ కాబట్టి ఫస్ట్ రోజే టైర్డ్ అయితే మిగతావన్నీ చూడలేమన్నట్టు మేము జస్ట్ సగం దూరం వరకు వెళ్ళి జస్ట్ చూసేసామన్నమాట. చూస్తున్నారు కదా ఎంత బాగున్నాయో వాటర్. అసలు మనం రోజు చూస్తే నీళ్ళు అయినా సరే ఇట్లాంటి వాటర్ ఫాల్స్లో వాటికి ఎంత ఇంపాక్ట్ ఉంటుందో చాలా బాగుంది. అండ్ చుట్టూతా పచ్చని చెట్లు ఎంత సూపర్ ఉందో. మంచిగా స్మోక్ అయితే ఇట్లా కమ్ముకొని వచ్చేసింది మొత్తం పొగమంచు అంతా. ఎంత బాగుంది. చూస్తున్నారు కదా, ఇలాంటి వాటర్ ఫాల్స్ నార్త్ కర్ణాటకలో చాలానే ఉన్నాయి. అండ్ అన్నిటికన్నా నాకైతే ఇది చాలా బాగా నచ్చింది. మనము ప్రత్యక్షంగా చూస్తే కనుక, పర్సనల్గా వెళ్ళి చూస్తే కనుక చాలా బాగుంటుంది. ప్రతి ఒక్కరికి ఇది ఒక అద్భుతమైన ఎక్స్పీరియన్స్ అనే చెప్పాలి. ఎవరైనా నార్త్ కర్ణాటక టూర్ కనుక ప్లాన్ చేసుకుంటే అందులో తప్పకుండా ఈ మలాలి వాటర్ ఫాల్స్ ఉండేలా చూసుకోండి. చాలా బాగుంటుంది. అండ్ అసలు మిస్ అవ్వద్దు. ఎవరైనా ఇటు సైడ్ టూర్కి వస్తే కనుక అస్సలు మిస్ అవ్వకుండా తప్పక చూడాల్సిన ప్లేస్ అనమాట. సో వెళ్ళిన తర్వాతే నాకు కూడా దీని గురించి తెలిసింది, చాలా బాగా అనిపించింది. సో ఇదండి ఈరోజు మన వీడియో. ఐ హోప్ ఈ వీడియో నచ్చుతుందని అనుకుంటున్నాను. నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.